హలో గాయ్స్, ఈరోజు అయితే మీ ముందుకు వచ్చేస్తున్నాను ఒక మరికొత్త వంటతో. చూడండి, ఇది వచ్చేసి ఎగ్ కర్రీ అన్నమాట. అలాగే కుకుంబర్, కర్డ్, ఆనియన్స్, రైస్ వేడిగా, ఇది వచ్చేసి చికెన్. నోరూరిపోతుంది కదా. నచ్చితే లైక్ చేయండి. ఇది వచ్చేసి పెరుగు. ఇది చికెన్ తినే వాళ్ళకి సపరేట్గా పెరుగు, ఇది చికెన్. ఇది చికెన్ తినని వారికి ఎగ్ అన్నమాట. ఎలా ఉంది చూసి కమెంట్ చేయండి.